國際消息，咱欲來關心南韓總統尹錫悅敢會去予逮捕，今仔日就是關鍵。南韓的犯罪調查處昨昏並無執行南韓法院簽發的逮捕令，若這逮捕令今仔日就會到期，有南韓媒體就報道，今仔日有可能會來執行。佇首爾龍山區漢南洞的官舍外口，有幾落個團體，上千个民眾佇咧大聲示威。有一陣是尹錫悅保守派支持者，另外一陣是要求尹錫悅隨下台的反對派人士。警方共兩邊的人分開，毋過欲到尾暗的時陣，有一陣反對尹錫悅示威者突然間衝破警方的路障，共欲去總統官舍的路佔牢的，現場的氣氛誠緊張。警方共本來會當過幾條車道也封起來，這工的溫度降到攝氏零下5度，首爾一寡所在雪已經落甲6公分深，大雪災害危機預警級別也對關注升級到注意。 눈이 와도 대통령은 저 안에 있고 저는 이 근처에 살고 있고 그리고 눈이 날씨가 춥다고 해도 저는 계속 이곳에서 살아야 되잖아요. 그러면은 연기할 수도 있다. 그리고 20대 지지율이 어마어마하게 올라왔다고 합니다. 南韓法院簽下總統尹錫悅逮捕令，初六會到期。南韓高級公職人員犯罪調查處初五想欲執行無成功，無排除佇咧期限進前完成。 대통령 경호처는 지난 1월 3일 공수처의 윤석열 대통령에 대한 체포영장 집행과 관련해 대통령 관저 진입을 승인하지 않았습니다. 대통령 경호처는 무작정 수사기관의 법 집행을 방해하고자 하는 뜻이 아닙니다. 因為被質疑為總統的安全服務已經變做私人軍隊，警務處反駁講這是侮辱性的言論。佇過去60年，𪜶保護所有的總統，無論伊是啥物派系，尹錫悅律師尹正根講，逮捕令違憲，尹錫悅將會親自出席庭審，並且自我辯護。南韓佇咧過去也捌有仝款被彈劾的總統，像2004年的盧武鉉、2007年的朴槿惠，毋過𪜶攏無家己出席庭審，並且辯護。伊若佇南韓政壇這麼動盪的時陣，美國國務卿布林肯初五到首爾，這也是伊國務卿任內最後一遍出訪。相關的行程猶閣安排日本佮法國。布林肯強調，美國擴大佮日本、韓國的合作，作為拜登政府印太戰略的一部分。公視新聞吳文玲編譯。